왜 안 됐었지? 내가 토치를 너무 무서워하니까 응. 아예 이제 아, 이걸로 해야겠어. 아예 초를 켜고서. 응. 안 돼, 안 돼. 또 눈썹 탈 수 없잖아. 이쪽에도 지금 불 붙고 있어. 그냥 그 파라핏인가? 파라핀? 이게 어차피 이게 기름이거든. 계속 기름이 계속 생성되고 불을 유지시켜주니까 절삭거리지. 토치 없이도 내가 가지고 있는 이거 다이소서 이거 한 50개 5,000원 하는 거거든? 그 촛불만으로도 이게 붙네. 너무 신기한데 이거? 되긴 된다. 와. 이건 좀 안 좋은 기억이 있어가지고 차마 이건 못 쓰겠다. 이건 위스키도 아닌 것이 소주도 아닌 것이 도대체 뭐지? 속주야. 비싼 것도 아니고 이 쌀이 또 미국산이야. 소금구이? 무서웠네 방금. 살아있네? 나도 사진 한번 찍게. 맛있을 거야. 근데 이래봬도 되게 맛있을 것 같아. 그럼 맛있어. 난 그게 너무 웃긴다니까 그게. 이게 내가 들어봐 이렇게. 나 이거 먹어볼까? 약수터 있어. 올라가면 조금만. 여기 약수터 갔다 와야지. 이게 약수터구나.
자연 친화적인 캠핑장이네. 다 말랐나? 좀 말랐네. 좀 더 있어야 되겠는데?